రష్యాకి, ఉక్రెయిన్‌కి మధ్య 8 రోజుల పాటు భీకర యుద్ధం జరుగుతుంది. అసలు ఆ యుద్ధం జరగడానికి గల కారణాలు పరిశీలిస్తే చాలానే ఉన్నాయి. రష్యా వాదన ప్రకారం మా దేశ భద్రతకు పెనుముప్పు పొంచి ఉంది. అది మా దేశానికి మంచిది కాదు. అందుకే యుద్ధం చేస్తున్నాం అంటుంది. రష్యా అనేది చాలా పెద్ద దేశం. ప్రపంచంలో అత్యధిక రక్షణ వ్యవస్థ రష్యా సొంతం. రష్యా నాటో దేశాలకు వ్యతిరేకం. నాటో దేశాలు అమెరికా, జపాన్, ఫ్రాన్స్, యూకే ఇలా 29 దేశాలు నాటోలో సభ్యదేశాలుగా ఉన్నాయి. ఇండియా నాటోలో సభ్యదేశం కాదు. ఉక్రెయిన్ కూడా నాటోలో చేరాలని నాటో దేశాలు ఎప్పటి నుంచో అడుగుతున్నాయి. అందుకు ఉక్రెయిన్ కూడా సానుకూలంగా ఉంది. అయితే ఈ సానుకూలత వల్ల యుద్ధం చేయాల్సి వచ్చింది. ఉక్రెయిన్ నాటోలో చేరితే నాటో బలగాలు రష్యా సరిహద్దులకు వస్తాయి. అది మా దేశానికి పెనుముప్పు అని రష్యా భావిస్తుంది. అయితే రష్యా వాదన వెనుక చాలా కారణాలే ఉన్నాయి. ఇంతకుముందు ఉక్రెయిన్ అనేది రష్యాలో భాగం. 1991 నుంచి ఉక్రెయిన్ స్వతంత్ర దేశంగా ఉంది. అయితే ఇప్పుడు దాన్ని తమ దేశంలో కలుపుకోవాలని రష్యా ఆలోచన. దానితో పాటు అగ్రదేశాలకు తన రక్షణ వ్యవస్థ ఎంత పటిష్టంగా ఉందో తెలియజేయాలని ఈ యుద్ధం చేస్తుంది రష్యా. ఉక్రెయిన్ తమ నాటో దేశాల మద్దతు ఉంటుందని అనుకుంది. కానీ నాటో దేశాలు ఏవీ కూడా యుద్ధంలో పాల్గొనలేదు. నాటోను నమ్మి నట్టేట మునిగింది ఉక్రెయిన్. నాటో దేశాలు యుద్ధ సామాగ్రిని మాత్రమే పంపించడానికి అంగీకరించాయి. నాటో దేశాలు యుద్ధంలో పాల్గొంటే ఖచ్చితంగా రష్యా అణుబాంబులు వేస్తుంది. అది మూడో ప్రపంచ యుద్ధానికి దారితీస్తుందని వాటి భయం. నిజానికి ప్రపంచంలో అన్ని దేశాల్లో కంటే రష్యాతోనే ఎక్కువ అణ్వాయుధాలు ఉన్నాయి. రష్యాపై ఎన్ని ఆంక్షలు విధించినా రష్యా మాత్రం తగ్గడం లేదు. యుద్ధం వల్ల రష్యాకు చాలా నష్టం వస్తుంది. అయినా అవేవి రష్యాను ఆపలేకపోతున్నాయి. ఉక్రెయిన్ను స్వాధీనం చేసుకుని ఆ తర్వాత ఫిన్లాండ్ మరియు స్వీడన్ను స్వాధీనం చేసుకోవాలని రష్యా యొక్క వ్యూహం. దాని ద్వారా నేను ప్రపంచంలో అగ్రరాజ్యంగా ఉండాలని పుతిన్ ఆలోచన. ప్రస్తుత అగ్రరాజ్యమైన అమెరికా ఆధిపత్యం తగ్గించాలని రష్యా ఆలోచన. అయితే రష్యా ఉక్రెయిన్ 2 రోజుల్లో స్వాధీనం చేసుకుంటామని చెప్పింది. కానీ 8 రోజులు అవుతున్నా ఇంకా ఉక్రెయిన్ను పూర్తిగా స్వాధీనం చేసుకోలేదు. దానికి కారణం ఉక్రెయిన్ అధ్యక్షుడు జెలెన్స్కీ తను రష్యాకు భయపడి పారిపోలేదు. తన ప్రజల కోసం చావడానికైనా సిద్ధం కానీ పారిపోనని చెప్పాడు. అంతేకాదు తనే స్వయంగా ఆయుధాలు చేపట్టి సైనికులకు ధైర్యం ఇచ్చాడు. ఉక్రెయిన్లో సామాన్య పౌరులు కూడా ఆయుధాలు ఇచ్చారు జెలెన్స్కీ. ఉక్రెయిన్ పౌరులు కూడా చాలామంది రష్యా సైన్యాన్ని ఎదురు తిరుగుతున్నారు. చూడాలి ముందుకు యుద్ధం ఏం జరుగుతుందో.